沙粄當好食，係過年很無聊。 過年無聊嗎？著，要看奧林匹克。 欸，過年沒有奧林匹克哦。 有呢，你想看？ 回家。拜拜。 好，拜拜， 轉轉去哦，拜拜。 大家收看奧林匹克，欸，拜拜。欸，做麼个，做麼个，做麼个，欸，做得，做得。 哦喲， 厲害嘛！ 哎喲， 啊，大吉大利，大發財。 哇，奧林匹克真的很好玩哦！ 著啊，故所，你愛看還較精彩个奧林匹克嗎？ 喂喂， 好，記得大年初二暗晡頭9點到10點鐘，愛收看奧林匹克。賀新春， 不能叫我爸爸。